ครับ สวัสดีครับ แฟนเพจลูกสาวหล่าสู่ผู้สู่คน ทักทายพี่น้องกันคือเก่าครับ มื้อนี้สิเว้าเรื่องการปลูกทุเรียนแบบยกโคก ผมสิยกตัวอย่างข้อดีข้อเสียของการยกโคกให้เบิ่ง ให้ฟังเนาะพี่น้องเนาะ ตามที่ผมไปเห็นในสวนต่างๆ ที่ผมไปเลาะเบิ่งคู่มื้อนี่ครับ บ่ว่าเป็นต้นว่าสวนพี่ศักดิ์แหน่ สวนผู้ใดแหน่ หลายๆ หม่องที่ผมไปเนาะครับเนาะ ข้อดีข้อเสียของการยกโคกนะ จริงๆ แล้วการยกโคกนี่เหมาะสำหรับพื้นที่ที่ฝนตกหลาย แล้วก็ฝนตกดุ น้ำท่วมไว อะไรประมาณนี้ครับ ส่วนมากก็สิเป็นแถวพี่น้องทางภาคตะวันออก หรือว่าภาคใต้เพิ่นปลูกกันเนาะ สำหรับภาคอีสานก็เห็นหลายๆ ที่ คือจั่งของสวนพี่ศักดิ์นี่ครับ ก็ยกโคกสูงคือกันครับ เพราะว่าของเพิ่นเป็นเวลาหน้าฝนมานี่ น้ำสิหลาย เพราะว่าปกติตรงนี้เป็นไฮ่นานะครับ แต่ว่าเพิ่นก็เฮ็ดเป็นสวนทุเรียนได้ แสดงว่าเพิ่นก็เก่งนะ สามารถเฮ็ดนาทำเป็นสวนทุเรียนได้เนาะ การยกโคกส่วนมากนี่สิเอาดินมาถมใหม่ครับพี่น้อง ข้อดีของการเอาดินมาถมใหม่ก็อาจจะดินที่มาใหม่อาจจะดีกว่าไอ้ดินเก่า เฮ็ดให้ดินร่วนซุยมากกว่าเก่า แล้วให้ปลูกง่าย ฮากเดินโตไวครับพี่น้อง ข้อดีของการยกโคกนี่ ผมสิยกเป็นหัวข้อหัวข้อ ข้อดีอันดับแรกคือมันซ่อยระบายน้ำเด้อครับพี่น้อง แล้วน้ำ เวลาน้ำมาก็ไปไว เพราะมันอยู่สูง อันนี้เป็นธรรมชาติอยู่แล้วครับ โดยเฉพาะบริเวณฮากพืชนี่ ฮากไอ้พืชหรือฮากทุเรียนเฮานี่ มันสิ เขาเอิ้นหยังก็ มันสิบ่ขังโดน มันสิบ่เกิดปัญหาโรครากเน่าโคนเน่าครับ ผมเจอแล้วครับ ปีนี้ของผมอยู่สวนล่างสวนน้อยผมนะ เจอโรครากเน่าโคนเน่าหลายต้นครับ เสียหายไปหลายต้นแล้ว ผมคือกันครับ นี่คือปัญหาของผมข้างล่าง คือผมบ่ได้ยกโคกครับพี่น้อง แล้วก็โชคดีนิดนึงที่ผมยังจัดระบบการไหลของน้ำออกเร็ว มีร่องน้ำล้อมนะครับ มันก็เลยบ่ค่อยแช่โดนครับพี่น้อง นี่นะ ข้อที่สองก็เฮ็ดให้ดินแห้งไว ช่วงจังหวะที่เฮาการเฮ็ดดอก เริ่มเฮ็ดดอกเฮ็ดหมากนะครับ เฮาสามารถควบคุมน้ำให้มันแห้งเร็วได้เนาะพี่น้องเนาะ อีกข้อต่อไปคือการปลูกความอุดมสมบูรณ์ ดินเนี่ย การปลูกยกโคกเนี่ย เฮาเอาดินมาใหม่นี่ ดินใหม่อาจจะอุดมสมบูรณ์กว่าดินเก่าก็ได้เด้พี่น้องเอ้ย นี่แหละคือข้อดี ถ้าดินสมบูรณ์ก็ฮากมันก็ไปไว ทุเรียนเฮาก็โตไวเนาะพี่น้องเนาะ ข้อเสียเพิ่นก็มีเด้พี่น้อง บ่ว่าแต่ข้อดีเด้ ข้อเสียนี่เบิ่งง่ายๆ เป็นเบสิกพื้นฐานเลย คือถ้าลมแฮงอาจจะล้มง่ายเนาะ เพราะว่าทุเรียนมันหมากใหญ่เด้ครับพี่น้อง หน่วยใหญ่ ถ้าเกิดช่วงลมพัดตอนมันหน่วยใหญ่ หรือว่าอันนี้มันเฮ็ดให้โค่นล้มได้ง่าย เพราะว่าดินมันบ่แน่นนะ ดินมันบ่แน่นนะพี่น้อง แต่ว่าดินบ่แน่นคือดินเดิมมันเนาะครับพี่น้อง มันก็ล้มง่าย อันนี้คือเป็นเรื่องปกติเลยครับพี่น้อง แล้วอีกอย่างหนึ่งก็คืออาจจะเกิด ต้นทุนนี่แหละสำคัญที่สุดเลยครับพี่น้อง ยกโคกต้องต้นทุนละมาก่อนเลยล่ะ ข้อเสียคือต้นทุนสูง สูงกว่าปกติ เพราะเราต้องได้ซื้อดินแล้วก็เอามาปลูกใหม่เนาะครับพี่น้องเนาะ คลิปนี้ก็คือสิพอแค่นี้ สิเว้าเรื่องการยกโคกให้ฟังแค่นี้นะครับพี่น้อง ข้อดีข้อเสีย รู้ไว้ใช่ว่า ใส่บ่าแบกหามเนาะพี่น้องนะ สำบายดีสู่ผู้สู่คน สวัสดีครับ